ขันก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ทุกขัง อริยสัจจัง จาติปิ ทุกขัง ชราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ ติ สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า และมูลศรัทธาเก๊าเหง้าจุคิงคน มาป้ำเป็งก๋านกุศลพรั่งพร้อม กราบนบนอบน้อมสรรสา มาฟังพระรัสธรรมาดวงประเสริฐ เปื้อหื้อบังเกิดสติและปัญญา จุ่งหื้อเอาสายศรัทธานั้นนา มาเป๋นตี้จั้งเป๋นตี้ตั้ง ฐานรองหื้อดุจจะดังขันตองใบใหญ่ มารองฮับใส่บุปผา ต่างมาลาดวงดอกไม้ ย่อยื่นไหว้กราบปู๋จา เอาสัญญานั้นนา มาจ๋ำจอดเงี่ยงหู ฮู้ฮอดสำเนียง บ่ใจ้ฟังเสียง เอาม่วนหื้อฟัง เอาล้วนแก่นสาร แป๋งใจ๋เจยบานต่อตัง บ่หื้อปะปาดปังไปไหน ตัดห่วงใยเป๋นหว่าง เอาใจ๋ห่างก๋านงานก๋านลูกหลาน เอาเก็บไว้ก่อน มายังผ่อนตังใน หาอาหารตังใจ๋ เติมแทงด้วยก๋านมา ฮู้แจ้งแห่งปัญญาจากดวงธรรมมาสอนบอก อันอาหารภายนอกก็เซาะหามาเหมือนกั๋น จ๋ำเริญศีลธรรมพระเจ้า ก็คือห่อข้าวกิ๋นเตียวตาง เมื่อจีวิตได้วายวางปงขาด มรณาต๋ายไป ก็จักเป๋นปาไถยะ ข้าวห่อเสบียงตาง เตียวต่อไปแดนสวรรค์ แดนสุขสันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา พุทโธ เม โลกนาโถ พระพุทโธต๋นผ่านแผ้ว ต๋นเป๋นครูเก๊าเหง้าแห่งพระพุทธศาสนา พระมีเมตต๋าเตสนาผายโผด เปื้อหื้อเกิดสุขะประโยชน์แก่สัตว์โลกตังหลาย ดังจักบรรยายเล่าขานไปไปนา จุ่งเอากั๋นอดถ่อมถ้าดาฟัง พุทธวจนัง พระพุทธังหากกล่าวไว้ หื้อมนุษย์เฮาลุ่มไต้ตังมวล มาสมเปิงควรรอด มาฮู้แจ้งจอดเถิงสภาวะสังขาร ฮู้กฎสงสารธรรมจาติ ว่ามันมีอำนาจเหนือจีวิตคนเฮา บ่ควรหลงมัวเมาประมาท เกิดมาล้างจาติ หื้อเป๋นสัมมาทิฏฐิ หื้อคือว่าหื้อหัน กองดีตัดแม่นหันเม็ดแก่นสัจจัง พระพุทธังหากกล่าวไว้ว่าเกิดมาในลุ่มไต้เป๋นตุ๊กข์มากนำนา ตุ๊กขังอริยสัจจา คือตุ๊กข์ธรรมดาติดต่อ ตุ๊กข์เกิดก่อตวยกั๋นมา จาติปิตุ๊กขา ตุ๊กข์ปฏิสนธิมา บังเกิดกั๋วตุ๊กข์ก่อกำเนิดเป๋นคน ชราปิตุ๊กขา ตุ๊กข์เววนเมื่อแก่เมื่อเฒ่า แม้นบ่าลุกนั่งเต้าก็อิดอ่อนโรยแรง พยาธิปิตุ๊กขา ตุ๊กข์พยาธิมาเฟือแฝงหื้อเจ็บป่วยไข้ มรณัมปิตุ๊กขา ตุ๊กข์เมื่อใก้มิ่งม้วยมรณา อันนี้แลคือตุ๊กข์สภาวะขันธธาตุ ใผบ่ล่วงป๊นอำนาจของมัน เป๋นตุ๊กข์มาเกาะพันจ่องห้อย เป๋นตุ๊กข์สืบถอยตวยกั๋นมา พระพุทธาต๋นองอาจว่าบ่ควรประมาทลาสา ควรพิจารณาถี่ถ้วน ก็จักหันล้วนถ้วนว่าเป๋นกองตุ๊กข์ตังมวลแต๊แลนา ศรัทธาสาธุชนตังหลายเหย จุผู้จุ่งมาส่องฮู้ยังกองตุ๊กข์ตังหลาย มันมีมากมายหลายหมู่ เกิดเป๋นกู้ของคน พระตรัสปนต๋นวิเศษ จี้แจ้งเหตุไขขีญา ว่ามันเกิดมาจากตั๋วตัณหา ตัณหาก็คือ ความอยากความมักมากของคนเกิดมาในตั๋วต๋นคนเฮาทั่วหน้า ตัณหาตั๋วบาปกล้าปาหื้อเกิดยังกองตุ๊กข์ตังมวล พระจึงจักจวนจี้เหตุว่ามันจั้งก่อเกิดกิเลสถมหน้าตั๋วตัณหานี้แลนา ก็เก๊าคือรากเหง้าหื้อเกิดยังกองตุ๊กข์ต่างๆ นานาจะแลนา พระสัตถาสวดสดาผ่านแผ้วจี้หื้อหันแล้วว่ากองตุ๊กข์มันเกิดจากตั๋วตัณหา มนุษย์สา เปื้อบ่หื้อมนุษย์คนเฮาหลงมัวเมาเกาะกอด หื้อสวะตุ้มตอดตั๋วตัณหาเน่อนา แม้นหากมันนา ก็หื้อฮู้หมายผ่อน ฮู้จักหย่อนเบาบาง ฮู้สว่างตูมตอด บ่หื้อได้เกาะกอดเป๋นอุปาทาน เอาสมุจเฉทประหารมาฟันฝักลาบ ตัณหาตั๋วก็ฮู้หาย และบ่าวมาหมายบางก่อนจักหันหนตางสุขาสุขบังเกิด ความสุขล้ำเลิศมีมา อันว่าตัณหานี้นา มีหลายหมู่ ตัณหามีอยู่สามประก๋าน กามตัณหาคือความปรารถนาใคร่มีใคร่ได้ ตกต่ำใต้ปัญจกามกุล อันเป๋นมูลเก๊าเหตุหื้อเกิดกิเลส วัตถุกามคือฮักตางสวยงาม ปูนแย้งผ่อของหลอกล่อลวงต๋า มีมายาจู้จอบ หูจู้หาหูสู้จอบฟังเสียง สัททะสำเนียงฟังม่วน เสียงเร้ารวนปูนฟัง ตกเป๋นข้าหูดัง ดมกลิ่นหวานรสลิ้น กลิ่นลำโผฏฐัพพะ ตำถูกต้องใจ๋จ๋องก้องยินดี ตกเป๋นข้าอินทรีย์บ่วงบาท เข้าสู่อำนาจสัมผัสเลยเกิดเป๋น อิทธารมณ์และอนิทธารมณ์ โกรธแขวดโลกธรรมตังแปด เขาก็กุมเข้ามาระรุมเข็ญข้อง ย้อนตกสู่ห้องกิเลสตัณหา เลยเกิดตุ๊กขาตุ๊กมาจ้อง โมหาซ้ำนองนำปา ตุ๊กกับหูต๋า ก๋านก้อยก๋านผ่อกับสิ่งลวงล่อ มายาอันมีสรรพะนานาในโลก ห้องของแต่งของยองก็มากเหลือหลาย ตกแต่งร่างก๋ายลอดหลอก มีตังของเมืองนอกของเมืองใน แป๋งมาจุจอบใจ๋ หื้อก้อยหื้อผ่อ มีตังโฮงเหล้าโฮงล่อโฮงบำเรอ มีเสมอพรั่งพร้อม สิ่งแวดล้อมหลอกอารมณ์ ยิ่งโลกสังคมจุวันนี้แด่ ตัณหาซ้ำแผ่เจื้อมากหลาย ปาคนฉิบหายตกไข่ข้อง คนออกนอกห้องศีลธรรม หันหลังตำศาสนาพระเจ้า คนมืดเศร้าหันผิด กระตำทุจริตล้ำโลก มีละโมบหันแก่ตั๋ว บ่ฮู้จักกั๋วละอายต่อบาป มาตี๋ขนาบเต็กเต็ง เป๋นนักเลงนักเล่น นับเข้าเส้นก็ผิดกฎหมาย ปาความฉิบหาย มาสู่คนเป๋นหมู่เป๋นจุม จอบมั่วสุมพนันขันต่อ ของลวงล่อกิ๋นเงิน ตางอันหาความเจริญบ่ได้ ปาตกต่ำใต้ตุ๊กใจ๋จะแลนา ภวตัณหาตั๋วถ้วนสองนี้นา แลแถมเล่าเป๋นตัณหาไม่เอาเผาลน ใคร่เอาตั๋วตนเป๋นนั้นเป๋นนี้ กิเลสจักจี้ปาไป ปาเป๋นสายใยของขอด หื้อใจ๋เกาะกอดเป๋นอุปาทาน ลางคนก็มาขอบนบานหวั่นไหว ปรารถนาเป๋นเตปะไทยตนสักสาร ลางคนกระตำบุญหื้อตาน ก็ยังวอนวานหวังรอด เอาจั๊นฟ้ายอดสูงสุด ลางคนมาปรารถนา เป๋นเตวบุตรเตวดา ต๋นวิเศษก็ยังบ่เสี้ยงกิเลสตัณหา พ่องก็มาใคร่ได้ยศมาแฝงใฝ่ พ่องก็มาใคร่เป๋นใหญ่เป๋นสูง ตัณหาจักจูงบ่ฮู้จักอิ่มจักปอ ใจ๋หนอคอหนอ บ่อิ่มบ่ก๋าย บ่ฮู้แน่งในวัฏฏะโลกา อายุสังขาราได้เต้าใดนับได้ อายุอันจักมีมาตังหน้า มันหากไก๋กว่าตังหลัง หื้อปะกังระวังแต๊เน่อนายเน่อ มัจจุราจาโน อันว่ามัจจุราชมันจ้างมาลู่ญาติ หื้อจีวิตกาดกาไป มันบ่สมใจ๋สังสักสิ่ง ฮู้มวยมิ่งมรณัง อนิจจังบ่มั่นเตี้ยง ตุ๊กขังฮู้ความเงี่ยงบ่ทนนาน อนัตตาหาแก่นสารบ่ได้ ตกต่ำไต้สู่ความต๋าย มรณัง อันว่าความต๋ายนี่นาหนอ มีหลายแบบบ่เอา พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายเฒ่า พ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องมรณาโดยโรคาพยาธิ เคราะห์มาปาดกรรมมาปาน เป๋นโรคทรมานฮ้อนไหม้อยู่บ่ได้ต๋ายไป พ่องอยู่ในวัยก๋ำลังสนุกใจ๋มัวม่วน ก็ฟั่งมาด่วนวำวาย ลางคนเป๋นหนุ่มจุ่มใจ๋ แอ่วซุกซนก๋ายกั๋นกล้า บุกบุ่นฆ่าตี๋กั๋น หนีบ่ตันหวังรอด ก็ม้วยมอดจีวี ลางคนเป๋นคนดีคบหมู่ แอ่วสมสู่เปื้อนฝูง ลุกละรุมเข็ญฆ่าต๋าย คว่ำหน้ากลางตาง ลางพ่องจีวิตวายวางบ่ตันปง มาต๋ายโหงฆ่าขาด เพราะความประมาทลาสา ลางพ่องขี่รถขี่ราฟั่งฟ้าว ใจ๋โหดห้าวดุดา นั้นคือป่าจ๊าแดนดง แดนต่างเตียวต่อไปสู่แดนสวรรค์ เป๋นแดนสุขสันต์อนันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา ตี้นี้จักจะกล่าวยังอมตะปัญหา ผู้มีผญาเปิงฮู้ดังนี้ เอวัมเม สุตตัง เอกัง สมะยัง ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน กัลลันทะกะนิวาเป เตนะ สัมมะเย ตะตา กาเล เถโร นามะ อาวุโสติ เอวัมเม สุตตัง อันว่าสูตรอันนี้นาเป๋นนิทานวจนะแห่งมหาอานันทะเถระเจ้า ต๋นอุปัฏฐากใฝ่เฝ้าพระสัตถาปาหุ สุตวาต๋นได้ฟังธรรมเตสนามาบ่น้อย จากพระยอดสอยสัพพัญญู ต๋นเป๋นครูวิเศษแก่หมู่เตเวศและมนุษย์สาเถโร อันว่ามหาอานันทะเถรเจ้า ต๋นผ่านเผ่าซึ่งปะหุสัจจัง จิ่งเล่ากำลังมาบอกแจ้ง จิ่งได้แสดงเตสนาหื้อแก่อรหันตา 500 นั่งเป๋นถอยเรียงงามในต้ามกลางทรงองคจาติ เป๋นขีณาสาวจาติอริยา อันมีมหากัสสปะเถรเจ้า เป๋นเก๊าเหง้าแห่งสังฆะเจ้าหมู่ขีณาว่า ภันเต ข้าไหว้แด่มหากัสสปะเถระเจ้า ต๋นแก่เฒ่าโดยอาวุโส อนันโต ต๋นข้าจื้อว่าอนันตะ อิตังสุตตัง กาละกะลีสูตรนี้นา หากได้ฟังได้ยินมา จากพระราชาธิราชเจ้า หื้อมาใฝ่เฝ้าผกก๋อยมาผ่อล่องลอยหมู่ฮ้ายอันคดคล้ายมาอยู่อาศัย กั๋วเกิดภัยกับต้าน ควรดีผ่านกลาง ควรดีผ่านกลางค่ำกลาง ควรดีผ่านกลางค่ำกลางคืน กั๋วตังปืนและสินาฏมาปังปาดถูกต๋นตั๋ว มาปูนดีกั๋วดีญาณ ต้านควรไปบอกหื้อนายบ้านเขาได้ฮู้และเข้าใจ๋แต๊แลนา ตี้นั้นมหาเถรเจ้า ต๋นหนุ่มเนาเจือจาติอริยา จึ่งมีวาจาตอบถ้อยเป๋นกำจื้นจ้อยปิญาว่า ดูราอุปาสกะอุปาสิกาผู้เฒ่า เฮายินดีแต่เล่าอันต้านหากขุนนา เฮาบ่มีสังมาหื้อเขาลู่ญาติ มีแต่บาตรกับผ้าติดตั๋ว เฮาบ่กั๋วเขาจักมา จึงฮู้จักอาสาหลาย อยู่บ่เมินจักอยู่จ๋ำเริญกรรมฐาน เต้าแต่อดสาหะ และบ่มีประมาทลาสา ประมาทในสุสาวาทกลางคืน ก๋านนั่งนอนเตียวยืนในอิริยาบถตังสี่ ก็จักเป๋นตี้ควรระวัง มีสติสัจจังมั่นแก่น จักหื้อได้แล่นเป๋นภัสสารมณ์ว่าอั้น อัฏฐกาเล ในกาละยามนั้นยังมี เศรษฐีสองคนผัวเมียผู้เฒ่า เศรษฐีผู้ผัวนั้นเล่า จื้อว่าธรรมจิตตา ส่วนภริยาเมียจื้อนางปฏิดา รูปโสภาหนุ่มเนา มีลูกเต้าผู้นึ่งจื้อว่านางเขมา งามโสภาจื้นจ้อย พงเป๋นสาวหนุ่มน้อยสิเนหา เป๋นตี้เปิงต๋าแก่หมู่ทะลามแล้ว บ่าวหนุ่มมาเจยจุมจมควร เป๋นนิรันดร์ใจ๋ใจ๋มาป๋อง ใคร่ได้ใฝ่แฝงฮักนางจอมแป๋ง และเขมามากนักหนาก็มีแลนา สาปิเขมา ส่วนอันว่านางเขมานางธิดางามบ่เศร้า อายุบ่เฒ่าตันแก่ ก็รีบเข้าแผ่สู่มรณา ย้อนเปียติโลกา มาปาดจีวิตเสี้ยงขาด เมื่อมอนสองต๋ามอนป้อแม่เฒ่า จ้วงจวบเข้าเมาวินปั่นปา คนตั๋วหน้าปากั๋นเสียดาย มากนักแต๊แลนา ส่วนคนตังหลายเขาขงขวายส่งสะก๋าน ยังสรีระซากจ้วยกั๋นหามจักละลากซากแห่งนางเขมางามหนุ่มเนา ปากั๋นไต่เต้าเข้าสู่ป่าจ๋าสุสานก็มีแลนา อาถาในกาละยามนั้น ยังสองข้าผัวเมียผู้เฒ่าคะนิงเล่ากองดี ว่าควรดีเอาซากผีหื้อเป๋นประโยชน์หื้อคนตังหลาย หันโต้ษในวัฏสงสาร จึงไปบอกยังอาก๋านหื้อธรรมเจติเศรษฐีฮู้แจ้งว่าลูกศิษย์แห่งพระมุนีนาย ต้านมาอยู่ผายโผดยังสัตว์โลกในตี้นี้ ควรดีเฮาตังหลายไปไหว้สา ไปสักการะปู๋จาแต๊แลนา ยามนั้นยังมีเสนาอำมาตย์ผู้นึ่งแห่งพญาปเสนทิโกศลา ต๋นองอาจอันเป๋นกษัตราธิราชเมืองสาวัตถี เสนาบดีก็นำเอาข่าวสารไปทูลสาร ทูลกล่าวหื้อพญาเจ้าได้ฮู้ข่าวอันมหาเถรเจ้า มาอยู่เมตตาในสุสานป่าจ๊าตี้นั้นแล เมื่อนั้นพญาปเสนทิโกศลราชต๋นองอาจนครใจ๋ จึงมีหฤทัยจมจื้นใคร่ไปยกยื่นสรรสา ยังพระมหาเถรเจ้าจึงเสด็จไต่เต้าไปสู่สถานแล้ว นมัสก๋านกราบเกล้าโดยตี้ติดตี้เต้าห้าแห่งปองาม แล้วจะถามยังพระมหาเถรเจ้าเถิงองค์เก๊าเงาพระศรัทธาตังสาวกามวลหมู่ว่าพระสถิตอยู่หนใด สุขสบาย หรือว่าตุ๊กข์ยาก หรือทะลงลำบากโดยเปียธิโรคาว่าอั้นแลนา เมื่อนั้นมหาการีเถรต๋นฉลาดจึงแสงสวาทกำดีไขกำดีแก่พญาเจ้าบอกเล่าเก๊าไขขีญา แห่งพระสัตถาพุทธเจ้าจุประก๋านแล้วแจ้งอาก๋านบอกเล่าแก่พญาเจ้าราชา ว่าขอนผีนางเขมา ควรดีเอาไว้ก่อนในโลง บ่ควรปลดปลงเผาไหม้ ควรเอาไว้เป๋นปริศนาเปื้อหื้อโยคา เปื้อหื้อโยคาวจระเจ้าตังคนหนุ่มเฒ่าอุปาสกาอุปาสิกาตี้เอากั๋นมาเล็งผ่อหื้อได้หันต่อยังต๋า จักได้พิจารณาหื้อฮู้ ก็จักเป๋นครูสอนใจ๋ จักเป๋นปัจจัยไปไปหน้า อดสาหะถ้าฟังไป ดังเฮาจักไขเตื้อมแจ้งหื้อฮู้ ตั๋วแห่งปริศนา ปาหุจนา อมตะปานหังสุ ตวา เตนะอุปเยนะกุสลัง ปัน นหัง อาจิกขิงสุติ มหาราชะ ดูรามหาราชต๋นองอาจ จุ่งหื้อคนตังหลายมาฉลาดในธรรม เอาตั๋วถอนหางหลัง ซอกก่อสร้างแต่ตังดี เอาตั๋วหนีจากบาป ฮู้ขนาบโมหะ เข้าสู่ศาสนาเป๋นตี้จั้ง เอาตั๋วตั้งอยู่ในศีลธรรม เอากุศลกรรมเป๋นตางเตียวไต่ ใจ๋เฝ้าใฝ่ตางตาน มีศีลบานดีจมจื้นใจ๋ ต้องตื่นภาวนาบำเพ็งเมตตาเตื่อมแทง อันนี้แหละได้จื้อว่ามามืดแล้วไปสว่างแจ้ง มะอะตะโม ตะมะปะละญาโณ คนแถมจ๋ำปวกนึ่งนา ได้เกิดมาปบศาสนา ได้เกิดมาปบตางมัวมืด บ่เจื้อพืชและขะกุ บ่เจื้อพืชและขะกุล บ่หุมตางบุญ ไปหนุนตางบาป ใจ๋บ่อาบโดยตางศีลตางธรรม เซาะหากรรมมาจอด เซาะเอาเวรมาคองขอด คำเขใจ๋ บ่หันเหปิ๊กปอก มาจ๋มในคอกแห่งตัณหา อหิริกา ใจ๋บ่อายต่อบาป อโนตตัปปะ ใจ๋นั้นหยาบ บ่สะดุ้งกั๋วอบาย อันว่าคนเฮาตังหลายนี้นา มีแต่ก๋านประมาทลาสา บ่พิจารณากึ๊ดดันสอด บ่กึ๊ดรอดเถิงตั๋วต๋น องค์พระตัสสะปนต๋นผ่านเผ่า พระพุทธเจ้าไขขีญา พระหากสำแดงหื้อฮู้ว่าคนเฮาจุผู้ได้ใจ๊สติปัญญา หื้อพิจารณาไป ใจ๋ใจ๋เอาสติปัญญาเป๋นไม้ไต่สองตางเดิน แม่นหวังความเจริญไป ไปหน้า ก็อย่าหื้อใจ๋ถอยจ๊าโดยบาปกรรม หื้อมีศีลธรรมประกอบ เลี้ยงจีวิตจอบเป๋นสัมมาอาชีโว อโลโภ บ่มีใจ๋ละโมบ ใจ๋ขี้โลภโดยตัณหา หันวัตถุของนานาแห่งเปื้อน ใจ๋บ่ทำเถื่อนเบียดบัง เอาตังจุเผ่าหลอกต้ม เอาโจ๋รเปิ้นล้มบำวาย หื้อเปิ้นฉิบหายซ้ำเสี้ยง หมดเลี้ยนเกลี้ยงตี้อยู่อาศัย หื้อเอาใจ๋เฮาไปเข้าใจ๋คนอื่นต่างคน ก็ต่างใคร่สุขจื้นเหมือนกั๋น อย่าไปหันแต่ต่างใคร่มีใคร่ได้ มันจ้างเป๋นของฮ้อนไหม้ เมื่อไปลูนกรรมมาหนุน เวรจ้างมาหมุนตอบแทง หื้อตั๋วได้หิวหอดแห้ง เมื่อไปลูนตุ๊กขโต ตุ๊กขฐานัง หื้อปากั๋นระวังไปแต๊เน่อใจ๋ใจ๋ หื้อตุ๊กแก่ต้านคนอื่นไว้ มันจ้างได้ตั๋วเมื่อไปลูนแลนา ศรัทธาตังหลาย ยิ่งใจ๋จุผู้ หื้อปากั๋นมาพร่ำฮู้ แล้วจ๋ำไป ก็จักเป๋นปะไถยัง คือข้าวห่อเป๋นเสบียงตาง เตียวต่อเข้าสู่ยังมรรคญาณ อย่าเมาสงสารนี้นา มันบ่เป๋นแก่นแก้ว บ่หื้อแล้วดังแก้วมโนในสังขารเฮานี้ พระหากกล่าวจี จะใค่ว่ามันบ่เป๋นแก่นสารใดได้ ฮู้เหตุไวเงี่ยงคอน สิ่งใดๆ เป๋นกำแก่นก่อน ก็ฮู้ลุค่ำจะลาโส องค์พระพุทโธต๋นผ่านแผ้ว หากได้เตสนาแล้วแต่หลังมา ว่าหื้อเฮาตังหลายอย่าได้ประมาทลาสา หื้อใจ๊สติปัญญาล้ำเปิง พิจารณาเถิงตั๋วไปใจ๊ใจ๋ หื้อระวังไว้ยังจีวิตและหน่อวิญญาณ ว่าโลกเฮานี้นา มันมีภัยและอันตรายหลายประก๋าน อย่าหื้อได้มาปานเกี่ยวข้อง อย่าหื้อได้มาจ่องก้องหมู่ภัยยา หื้อมีสติมาขอดไว้ก่อนใจ๊ใจ๋ ปากต้านเจียรจา ตังกระตำก๋านนานาน้อยใหญ่ ก็มักเป๋นตี้เรียบร้อยจุอันอัน อันว่าโลกในปัจจุบันนี้ ภัยยะหากมีมากเหลือหลาย กับตังอันตรายก็เกิดมีมาถ่อมท่า จ้างปาคนเฮาตกต่ำจ๊าและขาขาดจีวัง อันว่าภัยยะภัยยังนี้นา ย่อมเกิดมากับคนเฮาตังหลายลุ่มฟ้า มาเข็นฆ่าแก่จีวิตของคน ภัยยะจ๋ำพวกนึ่งนา มาบันดลหื้อเจ็บไข้ได้พยาธิ เป๋นโรคาร้ายราดทรมาน มันเกิดมากับอาหารก๋านกิ๋น มาใหม่อันเขาแต่งแป๋งใส่หื้อดีหื้อลำ จวนขับจ๋ำหื้อซื้อขายจ่ายแลก อาหารแปลกก็ล่อลวงต๋า พ่องก็ปลอมแป๋งมาลวงลาย หื้อได้จ๋ำหน่ายเงินดี ใส่ตังแสงสีแต่งหย่อง หื้อได้ต้องตื่นต๋าคนเฮา ล่อลวงเผาจุหลอกหาตางออกกับก๋านกระตำผิด เป๋นทุจริตบ่จอบ บ่ประกอบโดยสัมมาอาจีวกรรม ภัยยะแถมจ๋ำพวกนึ่งนา เกิดมาจากคนปาลาใบบาป คือคนบ่สุภาพตางศีลตางธรรม คนใจ๋ดำกระหยาบเอาตางบาปเป๋นอาจีน เป๋นตางหากิ๋นเข้าออก บ่ได้ตางหลอกก็เอาตางลวง และจุไล่คนใจ๋ง่ายโดยโมหะตัณหา ปัญจศีลาห้าเส้น มันบ่เว้นบ่แว่สักอัน มาเป๋นคนหันแก่ตั๋วขนาด ใจ๋นั้นฉลาดแก๋มโกง วำวายลงต่ำไต้ ปาตั๋วไหม้สู่อเวจี กระตำดีหื้อ กระตำหื้อคนดีๆ เดือดฮ้อนตุ๊กข์ขังคอนมาปานจะแลนา ภัยยะจ๋ำพวกนี้นา มันหันหากมีมา บ่ควรลาสาประมาท หื้อมีสติปัญญาดันสอด หื้อฮู้ฮอดเติงตัน ว่าคนเฮาหันแต่ใดก็เปื้อตั๋ว ตัณหาไหม้เผาลน ปากั๋นถอยหนหนีจากศีลธรรม พระเจ้าหากบ่เข้าเถิงใจ๋จะแลนา สัพพะมวลหมู่ภัยในลุ่มไตมีบ่ไร้นานำ ภัยเกิดจากเงินคำสมบัตินานามีมากกว้าง จ้างมาม้างเมือมอน เป๋นตุ๊กข์จรเจียรจาก หื้อได้พรากกองแลนา ตุมเห ภะวันตา ดูราต้านตังหลาย อันมากฎหมายพร่ำฮู้ เข้าสู่ฟังธรรม จุ่งอุตสาหะจ๋ำหื้อได้ เอาเป๋นไม้ไต่ส่องตางดี จิตวิธีไปไปนา หื้อผันเอาเมืองฟ้าและเนรปาน แต่แลนา อานิสังสาก๋านกระตำยังสรีระซาก ว่ากะเลกะลากคนต๋าย ย่อมมีอานิสงส์เหลือแหล่ ควรมีแก่เฮาตังหลาย หื้อมีใจ๋หลีกลู่สู่กองดี แล้วปากั๋นบำเป็งบุญญาปารมี เตื่อมแทงต๋ามพระหากแสงเตสนา ตานัง ก๋านว่าก๋านหื้อตานบริจาคสละวัตถุเข้าของน้อยมากเป๋นตาน สีลัง หื้อมีศีลใสงามบ่เศร้า ศีลห้าศีลแปดนั้นเล่ามีกับต๋นตั๋ว ภาวนัง หื้อหมั่นภาวนากองดีมาใส่ต๋นใส่ใจ๋ หื้อสว่างแจ้งเปื้อเตื่อมแทงปัญญา มีหูต๋าใสสะอาด ใจ๋ฉลาดเจื้อกองดีไปใจ๊ใจ๋ ก็จักเป๋นตางไต่เซิ่งความดี ป๊นจากตางตุ๊กข์และโต้ษ เตียนย่อมได้ประโยชน์สุขตังจาตินี้และจาติหน้า มีมหาเนรปานเปบ่จ๊าบ่อย่าจ๊าแลนา นิฏฐิตัง ขีญาอันเตสนายังอมตะปัญหาสูตรตัณหาสามเงา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องตัณหาสามเงา ตี้ได้นำมาเล่าเตสน์เตสนาหื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับฟังกั๋น ก็จบปริปูรณังไปเรียบร้อย ฟังแล้วอย่างตี้ได้บอกไป คติธรรม สารธรรม ขอได้น้อมนำไปประพฤติปฏิบัติ ในตัณหาสามเงา ซึ่งตุ๊เจ้าได้เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ว่าคนเฮาตึงวันตึงวันนี้ ภาวะโลกเฮาเป๋นเช่นนี้ก็เพราะกิเลสตัณหา โลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง ตี้มันประชุมจุมนุมในจิตในใจ๋ ทำหื้อบ้านเมืองเฮา หรือว่าสังคมเฮาต้องมีอันเป๋นไป ประกอบจ๋นด้วยภัยยะต่างๆ ตี้มันมาต๋ามสมัย โรคภัยไข้เจ็บบ่าเดี่ยวก็นัก มาตึงอาหารก๋านกิ๋น ถ้าเฮาบ่พินิจพิเคราะห์พิจารณา โตยต๋ามใจ๋ปากก็ลำบากร่างก๋าย ลำบากต๊อง บ่าเดี่ยวนี้ของกิ๋นของว่ามีกู้ยุคกู้สมัย เมื่อก่อนนั้นมันบ่มี บ่เถิงหน้าบ่าลำไยก็บ่ได้กิ๋น บ่เถิงหน้าผักกาดก็บ่ได้กิ๋น บ่าเดี่ยวนี้มันมี เพราะว่าเทคโนโลยีมันเจริญ มีได้กู้หน้ากู้ต๋าก็ต้องอาศัยเทคโนโลยีใหม่ๆ เข้ามาเสริมเติม ซึ่งเทคโนโลยีอะหยังต่างๆ เหล่านี้ มันก็มีผลต่อความเป๋นอยู่ของมนุษย์เฮา มันบ่มีหยังจะได้อย่างเดียว เหรียญก็มีสองหน้า ได้อย่างนึ่งก็ต้องสละอย่างนึ่ง โรคภัยไข้เจ็บก็มาในรูปแบบอาหาร ใส่สี ใส่สีสันต่างๆ นานา แต้มแต่งเข้าไป หื้อมันน่ากิ๋น หื้อมันน่าทาน แต่สุดท้ายกิ๋นทานเข้าไป อันตรายก็เกิดขึ้นกับต๋นกับตั๋ว อย่างตี้เกยเล่าหื้อฟังเมื่อก่อนเนี่ย หมู อย่างป้ออุ๊ยแม่หม่อนว่า โอ้ แต่ก่อนนี่ ตุ๊ลุงเปิ้นอยู่วัดนี่ แก๋งโฮะนี่ เปิ้นจะเอาฝังดินไว้เป๋นปี๋ปู๊น ออกหาซองป้อง เอามาใส่นะ ซาหวดซาเห่า ล้าง คั่วกิ๋นได้ อันนั้นคือเมื่อก่อน หมู เปิ้นเลี้ยงหมูเป๋นขวบ คือ 1 ปี๋เถิงจะได้ขาย อาหารหมูก็บ่มีเหมือนบ่าเดี่ยว ก็จะมีหัวถั่ว มีหยังตี้เปิ้นบีบแป๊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 บ เป๋นละอ่อน เกยไปซื้ออยู่ก็คือหัวเยื่อตี้เปิ้นใจ๊แล้ว เปิ้นเอามาหื้อหมู จ๋ำได้อยู่ ป้ออุ๊ยแม่หม่อนเฮาก็คงจะฮู้ เมื่อก่อนนี่หมูมันกิ๋นหยวก หมูกิ๋นหญ้าปกต๋อ หญ้าปกต๋อก็เป๋นสมุนไพรลอ กำไทยเปิ้นฮ้องเถาวัลย์เปรียง กำเมืองเฮาฮ้องหญ้าปกต๋อ เปิ้นก็เอามาเป๋นสมุนไพร แต่ก่อนเป๋นขยม หมูบ่กิ๋นข้าว บ่กิ๋นนี่นี่ อี่แม่จะใจ๊หื้อ เปาหญ้าปกต๋อมาตุ๊บๆๆ เอาแจ่น้ำไว้สักกำ เวลาผสมแกบผสมหยังก็เอาใส่อะ ผักโหมหนามพ่อง ดอกงิ้วพ่อง หมู่นี้มันเป๋นสมุนไพรหมดลอ หมูปี๋นึ่งเปิ้นเถิงจะขาย มันกิ๋นสมุนไพร ร่างก๋ายมันก็บ่เป๋นหยัง เอาไว้เป๋นปี๋ก็ได้ แต่บ่าเดี่ยวนี้มันต้องเป๋นปี๋อะ ยังบ่ตันข้ามคืนเดี๋ยวเป๋นปวกโจ๊ะโฟะละ เนี่ย มันมากับอาหาร โรคภัยไข้เจ็บต่างๆ ก็ต้องพยายามแยกแยะเอาพ่อง บ่กิ๋นก็บ่ได้ อย่างตี้เขาว่าน่ะ ฟังกำกิ๋นก็ฉิบหาย ฟังกำต๋ายก็น่ากิ๋น ก็พิจารณาเอาคนเดียว ประกอบกับแหมอันนึ่ง คนเฮาเกิดมา อย่างภาษาบาลีเปิ้นว่าตะกี้อะ เกิดมา มืดมา มืดไป มืดมา แจ้งไป หมู่เนี้ย บางคนเกิดมานี่ มากับมืดก็คือเป๋นคนตุ๊กข์คนจ๋น ร่างก๋ายบ่สมประกอบ ซ้ำมาสร้างกรรมแท่งเตื้อมเข้าไปแหม ก็เลยต้องมืดปิ๊กไปแหม บางคนมืดมา แต่มาสร้างกุศลคุณงามความดี ใจ๊กรรมใจ๊เวรเพิ่มเติมบารมีดีๆ ขึ้นไป เปิ้นว่ามืดมาแจ้งไป บางคนมานี่แจ้งใสสว่าง มาปบปะสิ่งตี้ดีตี้งาม ปบตระกูลงูเง่าตี้ดี ป้อแม่ร่ำรวย เกิดบนก๋องเงินก๋องทอง แต่บ่สร้างบุญบารมีเพิ่ม ใจ๊จ่ายสุรุ่ยสุร่าย เข้าคลับเข้าบาร์ เข้าสิ่งตี้เป๋นอบายมุขอบายภูมิต่างๆ เอาหมด แต่หนตางตี้ไปสู่ตางดีไม่เอา อันนี้เปิ้นฮ้องว่าแจ้งมาแต่มืดไป บางคนนี่แจ้งมาแจ้งไปก็คือ มาแล้วมาปบปะสิ่งตี้ดีตี้งาม มาปบศาสนาพระพุทธเจ้า ประพฤติปฏิบัติธรรมเตื้อมแท่งเข้าไปแหม เพิ่มเติมเสริมดีเข้าไปแหม อันนี้เปิ้นว่ามาก็แจ้ง ไปก็แจ้ง ญาติโยมตังหลายก็พิจารณาเปิ้นว่า เอ๊ะ กูมานี่กูมาตางมืด กาว่ากูมาตางแจ้งนี่ ถ้ากูมาตางมืด กำปิ๊กไปกูจะใหญ่หื้อมันมืดไปกา หรือว่ากูมาตางแจ้งแล้วกูจะปิ๊กไปมืดกา ก็ลองพิจารณาผ่อเน่อ ฝากฝังไว้กับญาติโยมตังหลาย ตลอดจ๋นปริศนาข้อคิดธรรมะตี้ในธรรมเปิ้นบอก แม้แต่เฮาแป๋งอย่างศพซากมีนี่ ตางเมืองเหนือเฮาเวลาเปิ้นจะเอาศพลงเฮือนน่ะ เปิ้นจะมีคันไดไปวาง ก็โกมยามตี้เปิ้นต๋ามไว้นะ ต่างๆ ตุ๊เจ้าได้เตสน์เตสนาไปในธรรมตะกี้ ก็คงจะฟังเข้าใจ๋ เพราะว่าบ่ได้เตสน์บวย เตสน์เน้นๆ เนื้อๆ หื้อต้านตังหลายได้ฮับฟัง ก็คงบ่ต้องได้สรุปนัก